ঠিক আছে, ঠিক আছে। জাগাত না, একটা অইলো হালকা অ্যাকশন, আরেকটা অইলো কিতা? ডাইরেক্ট। আবার ডাইরেক্টের মাঝে কিন্তু একটা মিক্স আছে, মিক্স আছে না? আমার উস্তাদ বাউল সিরাজউদ্দিন সাহেব আমাকে একটা শিক্ষা দিয়েছেন, বলেছেন, "বাবা, যেতায় তুমি গান করো, যেই রাষ্ট্রেই যাও।" মোটামুটি দেশ এবং দেশের বাহিরেও গান করি, এটা তো আপনারা জানেন নাকি? হ্যাঁ, হ্যাঁ। এবং দেশ এবং দেশের বাহিরে যেতায় যাও, যদি তোমার থেকে মোটা দেখো, তইলে মাইতো, নাইলে মাইতো না। বুঝছইন নি কথাটা? এটা সমস্যা আছে। কারণ, হ্যাঁ, জিকমিটানিও আছে একটা। কারণ সপ্তাহের শেষে গাইয়া গরু একটা বিষয় আছে। হ্যাঁ, মানে বুঝছো না নি, আন্তাজি বালা যদি দেখতাম আরো, এইরকম করে। বুঝছো নি কিতা কইছি? গাইয়া গরু তো। আমার ওই দিকে মনে করো কথাবার্তা কওয়ার কোনো মন মানসিকতা নাই। বইনে আমার ভুল ধরছে। এই একটা সাহস দেখাইছিলাম যে বইন গিয়া কিবোর্ড বাজাইছে। কিতা কইছে? আমি কইছি কিবোর্ড। শোনার মাঝে সমস্যা, আমার কাছ থাকি 10 টেকা নিবায়, হবিগঞ্জ পুলর ধারো গিয়া দেখবায় কান পরিষ্কার করে। হ্যাঁ, 10 টেকা বেশি নাই। আচ্ছা, যদি ভুল কই তাইলে হুইন্না দেখউক্কা, রেকর্ডিং আছে। তারপরে এই আমি যদি ভুল ধরি, একবারে তোমার পাওর গুড়ি থাকি একবারে মাথা পর্যন্ত ধরতাম পারমু, এটার সাহস আছে কি না? হ্যাঁ, আছে। তাইলে আমি ধরতাম নায় তো, কারণ ওই যে ও ফুবর বাড়ির ফুরি আর ফুয়া একটা, তখন না, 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 ধরিস না, রাখ। কয়, "আব্বা, ও আলিফুদ্দির দেখি মুসলমানি কাম অইলো, আমার তো করাও না।" এখন বাপ ওইটা হইতে কিতা কস বেটি, ইটা কোনো কথা হইলেই নি। মানে কিতা অইছে, হাছাউ তো কইছি, দেখলায় না, তার যে সেদিন কইয়া কাইট্টা গেল, বলে, "ওই, কাইট্টা যে গেছে, তার তো ধরবার জাগা আছে, তোর তো ধরবার জাগা নাই।" এখন আপনারা আমি ধরি কোনানো, আর কত বা হই কোনানো। যাই হোক, এটা হইলো একটা রসিকতার একটা ভাব, প্রেমের ভাব। প্রেম যদি একজন মানুষে বুঝে না, তারে তুমি বুঝাইয়া দিতায়। বইন রে, আমার ভুলটা কিন্তু ই জাগাত নাই। তোমার ধরা উচিত আছিল, মনে করো, যেমন আমি কইছিলাম, শয়তানের ভুল হয় না, একটা শব্দ কইছিলাম না? তুমি যদি কইতা, "ভাই সাহেব, শয়তানের কোন জাগাত ভুল হয় না, কোরআন হাদিস কিতাব মতো দেখাই দেও", তো উনি কইলাম, "তুমি একটা বেডি হই।" বুঝছো নি? ইটা কোনো ভুল নাই, ইটা মানুষের ভুল ধরেন না, ইটা আরো নিজর, মানে ওয়েটলেস, যাহাকে বলে ওয়েট কমানি আর কি। আমি তোমার খুব একটা প্রশংসা করছি, তুমি ভালোভাবে রেকর্ডিংটা শুনিয়া দেখো। আমি কইছি, এই 20 বছরের ভিতরেও মনে হয় এই জুইয়ের মতো কোনো একটা মেয়ে শিল্পী দেখছি না, সাহস কইরে গিয়া কিবোর্ড বাজাইতে। এই কইছি না? হ্যাঁ, ঠিক আছে, ঠিক আছে। মামা, তুমি না কেনে? ঠিক আছে। 100 বার বলছি। আমি এটা কিতা করছি? গর্ব করছি, প্রশংসা করছি। এই যে সিংহের দুধ আপনি মাটির পাতিলে রাখতে পারবেন না, সাথে সাথে মাটির পাতিলটা ভাঙে যায়। ঠিক। এবং বাঘের টান কখনো বানর এবং ছাগলে সহ্য করতে পারে না। আমার এই যে কথার ওজনটা তোমার এই মাটির পাতিলের মধ্যে কি হইছে না? ও মা, মাতুন না কেনে? জারতে পারছে না। পড়ি গেছে কি? বুঝছো নি? যাই হোক, আমি কিন্তু কথাটা কইছিলাম প্রেম ভাবে, প্রেমের ভাবে কথাটা মাতছি না। আমার মনের খায়েশে এবং মনের যে একটা আবেগ, সেই প্রেমের একটা গান গেয়ে আপনারা হুনুক্কা দয়া করে।